빨간불이 들어와야지. 언니 오랜만이야. 안녕, 오랜만이야 얘들아. 너를 정말 10년? 10년 넘게 만에. 졸업하고 처음 보나? 그러니까. 그럼 몇 년이야? 와, 여기는 다들 자전거 타러 오는구나. 여기 자전거 길이 되게 예쁘거든. 블루리본 봐. 블루. 우와, 엄청 짱 커. 맛있겠다. 화이트 혹시 있으세요? 네. 끝에. 괜찮은데 나도? 빅토리아 수련? 우리 가족. 크림 덕분에 꽃을 알게. 꽃을 맞아. 얼마 전에 누가 플루메리아라고 보여줬는데 와, 피크민이랑 똑같이 생겼어. 사실 일만 해도 시간은 너무 모자라니까. 그건 그래. 회사만 다녀도 바쁘지. 우리는 주립대라서 펀딩이 많지 않아서 다 티칭을 해야 되거든. 그냥 티칭 경력만 이만큼 생겼어. 이거 약간 올리려고 그린 거 이렇게 생겼는데. 넌 안 나와? 너도 나오게 해. 아니야. 너 나올래? 아니 왜? 이것은 나의 브이로그. 약간 꽃잎이 방수인 것처럼 된 느낌. 건이 말로는 중국엔 기준이 잘 없는데 왜냐면 공산당이 다 그런 거 때려잡아서 잘 없는데 국민당은 귀신 척결에 실패했대. 그래서 귀신이 번성했나 봐. 와, 덥다. 여기가 물의 정원이야? 어. 평화롭다. 진짜 평화롭다. 디자인이 참 인테리어 알 수 없다.